와, 오늘 진짜 많네요. 안녕. 안녕, 밖에 더웠지? 와. 여기 그래도 좀 나아? 시원해요? 다행입니다. 오늘의 산책을 시작해 볼 텐데, 사운드 체크의 정의 여러분이 잘 들리시는가? 그리고 음향이 좋은 것 같은가? 피드백을 해주시면 될 것 같아요. 어때요? 네. 좋아요? 네. 목소리는 별로 안 좋아 지금. 조금 좋아졌고. 좋은 것 같아요? 아직인가? 한 번 더 좋아요? 좋습니다. 하다 보면 뭐 올라가겠죠. 자, 첫 곡은요. 여러분이 많이 기다리셨을 것 같아요. 오랜만에 부르는 곡인데 사체 곡으로 이 곡을 정해봤습니다. Expectation. 돌아다니면서 불러볼게요. 이기 전에 저도 사운드 체크 해야 되니까. 어떻게 더 못해 그렇게 모를 텐데 이게 정말 우연일까 내게만 일어나지 고개 들려보면 보여 더 미련이 또 혼자 여긴 없어 그림자도 이제 남녀이란 말이 왠지 의미 없는 듯 조간 사이에 작은 공기 떠나면 더욱 신 공기 혼자면 않겠어 한 칸씩 주는 expectations 세워봐도 또 매일매일 줄어만 가 한 칸만의 expectations 계속 붙잡은 채 매일매일 줄어만 가 북적거리는 그룹차 시끄러운 내 화살이에 바보처럼 흘려나가 어느새 아주 멀리 바다에 웨이터 섬같이 난 고요의 온종일 섞여있는데 떨어진 느낌 재밌을 데 없이 이리저리 말을 쓰지 않을까 건네도 언제나 버려질 테니까 알고 있는데 난 여전히 늦은 새벽에 깨어있지 내 맘도 외로워 한 칸씩 줄는 expectation 채워봐도 왜 또 매일매일 줄어만 가한 칸만의 expectations 계속 붙잡은 채 매일매일 스쳐만 가 아지워진 듯해 자리 없는 세상이 익숙해져가고 있어 익숙해져가기 싫어 아무렇지 않은 척 계속 웃어 혹시 누군가는 알아줄까 내려보지 못해 다시 기다려봐 내 맘대로 기대해 상처받고 기대해 여러분도 확실히 좋아졌어. 감사합니다. 무대 이렇게 퍼센트로 꾸며봤는데 어때요? 실제로 보니까 좋아요. 좋아요. 네. 이게 어떻게 움직일지 모르잖아. 근데 움직인다는 얘기는 안 했고. 두 번째 노래는요. 어쨌든 사운드 체크니까 제가 이런 분위기의 노래도 부를 거다라는 거, 그리고
수 있는 노래도 해야 되니까 연습을 할 겸 아니 그건 좀 이따 하자 그럼. 그러면 두 번째 노래로 실키를 한번 해볼게요. 네. 괜찮죠? 제가 듣기에도 오늘 음향이 아주 좋아요. 사실 리허설할 때부터 느끼긴 했는데 뭔가 진짜 라이브 공연이다라는 게 실감이 될 정도로 여러분께 목소리가 잘 전달이 되는 것 같아요. 저는 사실 딱히 뭔가 피드백할 게 없는데 여러분 혹시 내가 이 자리가 좀 이상하다 아니면 잘 뭐 안 들린다 그러던가 혹시 의견이 있으신 분이 있으실까요? 황홀해요? 감사합니다. 이렇게나 기쁘게 해주시다니 감사합니다. 오늘 이렇게 공연을 하고 내일까지 공연을 하게 될 텐데 아 맞다! 저 혼자 있어가지고 혹시나 하실까봐 말씀드리는 건데 라이브 밴드 연주예요. 밴드 친구들은 지금 보이진 않지만 오늘 맨 처음부터 마지막까지 공연을 함께 해줄 겁니다. 힘내게 박수 한 번만 주실래요? 자, 이제는 여러분과 연습을 좀 해볼 거예요. 오늘 혹시 사책 처음 와보신 분 계세요? 생각보다 많아. 한 5분의 1? 많은 거 아닌가? 아니, 많죠. 그래도, 이번에 사책을 좀 분리해가지고 좀 새로운 분위기를 만들려고 했는데 여러분이 어떻게 느끼시는지를 나중에 오늘 처음이신 분들을 위해서 제 공연 처음이신 분이 혹시 계실까요?
가운데 저기 노래 알아요? 뭐라고? 연습했어요? 좋아. 어떤 곡 주로 연습했어요? 위너? 다. 그러면 만세 알아요? 만세 알아요? 좋아요. 그러면 잠시만요. 예! 들으셨어요? 예, 이게 답니다. 이 노래의 만세가 아마 한 16번 정도 나올 거고요. 여러분이 지금처럼 만세를 외쳐주신다면 더욱더 기쁘게 즐겁게 공연을 관람하실 수 있을 거예요. 그리고 여러분이 이 공연의 주체라고 생각해 주시면서 오늘 본능을 이끌어서 재밌게 놀아주시면 될 것 같습니다. 자, 만세 갈게요. 이렇게 신나게 할 수가 있어요? 오늘 공연 이미 끝났다. 어떡해요. 이거보다 한 20배 재밌을 텐데. 좀 쉬고 있어요. 좀 쉬고 계시고 조금 있다가 다시 만나기로 해요. 그때 더 재밌게 놀기로 해요. 감사합니다. 혹시 내 자리가 이상하거나 뭐가 잘 안 들린다 그러면 꼭 얘기해야 돼요. 알겠죠? 갈게요.
나도 사랑해요.